호러쇼 파라다 색깔들로 물든 호러쇼가 우리 거리를 지나갔어요. 불꽃놀이 불꽃놀이가 밤하늘을 밝은 색깔들로 켜졌어요. 이 불꽃놀이가 밤하늘을 밝은 색깔들로 켜졌어요. 카니발 하니발에는 놀이터와 게임들이 있었어요. 코스튬 그녀는 할로윈의 공주 코스튬을 입었어요. 인도사바운 코스튬메다 프린치펠사 페로윈 풍선 빨로네 거대한 풍선들이 해마다 감사절 행사에서 날아다닌다고 해요. enorm이 palloni galleggiavano nella parata del ringraziamento. 테페트리 코리안돌리 테페트리가 새해 축제 동안 내려왔다. 코리안돌리 피오vero durante la celebrazione di Capodanno. 음악 여름음악축제에서 생방송 음악이 연주됐다. 식품 맛있는 음식, 집이 축제장을 지나쳤다. 무도가 발리 전통 무도가가 문화축제에서 연주하였다. ballerini tradizionali si si bivano al festival culturale. 부 tamburo 북의 리듬적인 박자가 공기에 차였다. il ritmo battente del tamburo riempiva l'aria. camel maschera 목요일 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 감사합니다. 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 감사합니다.